말중이 어떻게 해? 천사복 입고 나타나는 거예요? 오케이. 잡고 있는데 여기 이렇게 불룩 튀어나왔어. 잡고 있는데 여기 이렇게 불룩 튀어나왔어. 이렇게? 오케이. 자. 네, 가볼게요. 우리 멀쩡하게 장난인데 아빠가 웃긴 배우라고. 자식이? 조금만 더 갈게요. 한 번 더 앞으로 갈게요. 앞으로 한 발. 한 번 더 앞으로 네네. 맞아. 조금 한번 줄게요. 가만 안 돼. 코고는 나면 안 된다? 아, 죽여버려. 얼마나 걱정했으면 얼굴을 그래요? 봤어? 눈에서 나온 레이저 봤어? 그거 한 번만 제대로 맞으면 완전 장난 아니야 지금. 엄청 좋은데. 근데 이거 지금 슛 들어가고 있어요? 아니 나 앞에서 아까 리허설인 줄 알고 심심해요. 또 코골았대요. 이제 또 자러. 하나 둘 시작! 별로 안 신나지만 신나게 해봐야지. 저 푸른 초원 위에 그림 같은 집을 짓고 사랑하는 우리는가 한 100년 살고 싶어. 호그름을 지금 치열하게 입혔다. 잘했네. 잘했네.